మాయా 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 అరే ఏరే ఎంత కంగారుగా వచ్చావు, ఏమైంది? మాయా అర్జెంట్ డబ్బులు కావాలి మాయా, ఒక 5,000 ఉంటే ఇవ్వు మాయా, మళ్ళీ ఎలాగోలా తిరిగి ఇచ్చేస్తాను నీకు. సరే ఇస్తాను కానీ ఫోన్ చేసినప్పుడు మాత్రం రెస్పాండ్ అవరా. మాయా సరే ఫోన్ పే చేస్తా ఉండు. చేసాను చూడు. సరే మాయా, అవసరానికి చాలా హెల్ప్ చేసాం మాయా, థ్యాంక్స్ మాయా. భూమికే బాధ్యతగా కొనసాగినాదు నైవేద్యమే అబ్బా చేయడు, ఫోన్ ఎత్తట్లేదు. అరే పైడి, ఏరా అరే ఏమంటావేంట్రా? ఫోన్ చేస్తే లిఫ్ట్ చేయమన్నాను కదరా, నాకు అమౌంట్ అవసరం అని ముందే చెప్పాను కదరా నీకు. నీ బాధ ఏంటి? నీకు 5,000 కదా కావాలి, కొడతాను చూడు, కొడిసాను చూడు. మాటే కదా కళ్ళ ముందరే ఉన్నా అవసరానికి చాలా హెల్ప్ చేసాం మాయా, థ్యాంక్స్ మాయా. సమాజం అంతా ఇలానే ఉంది బ్రో. అవసరం ఉన్నంత వరకు వాడు నావాడు, అవసరం అయ్యాక వాడెవడో.